때려라, 방망이. 옛날 어느 마을에 나무꾼 소년이 혼자 살고 있었어요. 소년은 집안이 가난하여 어려서부터 산에서 나무를 베어다 팔아 근근히 먹고 살았습니다. 어느 날 소년은 여느 때와 같이 산에 가서 나무를 베던 중 목이 말라 샘물을 찾았어요. 나무꾼 소년은 돌 위에 무릎을 꿇고 엎드려서 샘물을 입으로 들이마셨어요. 아, 시원하다. 물맛이 너무나 좋고 시원하여 소년은 힘이 솟는 것 같았어요. 그때였어요. 샘물 속에서 개구리 한 마리가 갑자기 솟아오르더니 소년에게 말했어요. 예, 나무뱀이다. 고생이 많구나. 산 꼭대기에 가면 일하지 않아도 되는 좋은 수가 있어. 어서 가봐. 소년은 개구리가 말을 하는 것을 듣고 어리둥절했으나 좋은 수가 있다는 말에 귀가 솔깃해졌어요. 산 꼭대기에 올라가면 무엇이 있는데? 바보 도깨비가 있어. 그 바보 도깨비에게 네 소원을 말하면 턱 들어준단 말이야. 정말 그럴까? 빨리 가서 만나보면 알수 있잖아. 개구리는 다시 물속으로 자취를 감추었어요. 소년은 개구리의 말이 믿어지지 않았으나 개구리가 시키는 대로 산 꼭대기에 올라가 보았습니다. 도깨비다. 나무꾼 소년은 무서워서 소름이 끼쳤으나 용기를 내어 도깨비에게 다가갔어요. 머리에 뿔이 있고 눈이 사납게 생긴 도깨비였어요. 도깨비야, 안녕. 내 소원 하나 들어주겠니? 소년이 말을 걸자 도깨비는 보기와는 달리 부드러운 목소리로 말했습니다. 소원이 있다고 무엇이든 말해봐. 소년은 그제야 마음이 놓였어요. 나무꾼 노릇으로는 돈을 벌수 없거든. 부자가 되는 좋은 수가 있으면 가르쳐 주겠니? 부자가 되는 건 아주 쉽지. 내가 당나귀를 한 마리 줄 테니까 끌고 가면 돼. 당나귀 한 마리 있다고 부자가 될수 있을까? 나무꾼 소년은 실망스러운 얼굴로 물었습니다. 그럼 부자가 되고 말고 이 당나귀가 부자의 밑천이 된단 말이야. 고마워. 나무꾼 소년은 도깨비가 준 당나귀를 끌고 산 꼭대기를 내려왔습니다. 내일부터는 힘들게 나무를 베지 않아도 돼. 나는 부자가 될 테니까. 나무꾼 소년은 몹시 기뻤어요. 아무것도 가진 게 없는 소년은 당나귀를 얻은 것만으로도 부자가 된것 같아 흐뭇했어요. 높은 산 꼭대기에서 내려와 산기슭에 닿으니 해가 저물어 더 이상 당나귀를 끌고 갈수 없었습니다. 하룻밤 묵어가려고 길가에 한 주막집으로 들어갔어요. 소년은 당나귀가 걱정이 되어 주인에게 부탁을 했습니다. 주인어른, 이 당나귀는 부자로 만들어주는 신기한 당나귀예요. 잘 맡아주세요. 잘 맡아줄 테니까 아무 걱정 말고 자거라. 주인은 안심하라고 했으나 소년은 당나귀가 걱정되어 제대로 잠을 자지 못했습니다. 이튿날 날이 밝자마자 소년은 주인에게 가서 당나귀를 돌려달라고 했어요. 야야, 정말 미안하구나. 아침에 일어나 보니 당나귀가 어디로 가버리고 없지 않니? 어쩌면 좋을지 모르겠구나. 그러나 새빨간 거짓말이었어요. 사실은 부자가 되는 당나귀란 말을 듣고 욕심이 나서 다른 곳에 몰래 숨겨놓은 것이었습니다. 없어졌다고요? 제가 잘 맡아달라고 부탁했잖아요. 어서 찾아주세요. 소년은 화가 나서 주인에게 찾아내라고 다그쳤어요. 얘야, 당나귀가 도망치는 걸 내가 어찌 당할 수 있겠니? 밤새 마구간에서 당나귀 고삐를 잡고 함께 잘 수도 없지 않니? 주인의 말을 들은 소년은 아무리 주인을 원망해도 소용이 없을 것 같아
그냥 주막집을 나섰습니다. 부자가 되는 보물을 잃어버려 안타까웠지만 어쩔 도리가 없었어요. 다시 산으로 나무를 하러 올라가던 소녀는 문득 좋은 생각이 떠올랐어요. 도깨비한테 가서 의논하는 게 좋겠어. 당나귀를 잃어버렸다고 사실대로 하면 다른 방법을 가르쳐 줄 거야. 소녀는 곧장 산 꼭대기로 올라갔어요. 어제 만났던 자리에 도깨비가 여전히 있었습니다. 도깨비야, 안녕. 무슨 일로 또 왔지? 그런데 당나귀는 어떻게 하고 왜 혼자만 왔니? 사실은 네가 준 당나귀를 잃어버렸어. 그래서 어떻게 하면 좋을지 너한테 물어보려고 왔어. 소녀는 주인집 주인에게 맡긴 당나귀를 잃어버린 이야기를 사실대로 들려주었습니다. 아깝게 되었구나. 그럼 오늘은 보자기를 줄 테니 가져가거라. 보자기는 무엇에 쓰는 거지? 아주 신기한 보자기야. 이 보자기를 펼쳐놓고 무엇이든지 나오라고 하면 다 나온단다. 그럼 돈이나 금도 나오니? 그럼 무엇이나 다 나온다니까. 신난다. 이 보자기만 있으면 금방 부자가 되겠다. 도깨비야, 고마워. 나무꾼 소녀는 뛸 듯이 기뻤습니다. 이제는 일하지 않아도 부자로 잘 살게 된다고 생각하니 꿈만 같았어요. 소녀는 서둘러 산에 내려왔습니다. 해가 저물어 어제 묵었던 주막으로 다시 들어갔어요. 처음에는 보자기를 가지고 자려다가 혹시 도둑이라도 들어 빼앗길까봐 걱정이 되어 주인에게 부탁했어요. 주인어른, 오늘은 이 보자기를 잘 맡아주세요. 당나귀처럼 잃어버리면 안 돼요. 여기까지 보자기를 너가 가져가겠니? 아무 걱정 말고 자거라. 나무꾼 소녀는 신기한 보자기라고 하면 또 잃어버릴 것 같아서 말하지 않았습니다. 이튿날 아침 소녀는 주인에게 어젯밤에 맡긴 보자기를 달라고 했어요. 얘야, 또 미안하게 되었구나. 잘 놓아두었는데 아침에 일어나 보니 없어졌지 뭐냐. 별것도 아닌 보자기를 누가 욕심낼 리도 없는데 말이야. 주인의 말에 소녀는 가슴이 무너지는 것 같았어요. 그러나 주인의 말은 거짓이었습니다. 부자가 되는 신기한 당나귀를 가져온 아이니까 이 보자기도 신기한 보물이 틀림없다고 생각되어 다른 곳에 숨긴 것입니다. 나무꾼 소녀는 맥이 풀려 그 자리에 주저앉고 말았어요. 그 순간 도깨비가 머릿속에 떠올랐어요. 도깨비에게 가서 다시 의논해 보기로 했습니다. 소녀는 벌떡 일어나 산 꼭대기로 올라갔어요. 도깨비는 여전히 그 자리에 서 있었습니다. 소년을 보자 도깨비가 먼저 말을 걸었어요. 얘야, 무슨 일로 또 왔니? 소년은 미안해서 말이 나오지 않았어요. 도깨비가 준 신기한 당나귀와 보자기를 모두 잃어버렸으니 말입니다. 보자기를 또 잃어버렸지? 정말 미안해. 내 짐작대로군. 이번에는 방망이를 줄 테니 가져가. 때려라 방망이 하면 무엇이든지 쏟아져 나오는 신기한 방망이야. 그러나 소녀는 너무나 미안해서 도깨비가 주는 방망이를 차마 받을 수 없어 망설였어요. 괜찮으니 어서 받아. 이번에는 방망이를 주막 주인에게 맡길 때 때려라 방망이 하면 무엇이든지 원하는 대로 쏟아지는 신기한 방망이니까 잘 맡아달라고 부탁해. 알았지? 그런 걸 다 알려주면 또 없어질 텐데. 아무 걱정할 것 없어. 내가 시키는 대로만 하면 돼. 나무꾼 소녀는 도깨비에게 고맙다는 인사를 몇 번이나 하고 산에 내려왔어요. 해가 저물어 다시 그 주막으로 들어갔어요. 귀한 것을 두 번씩이나 잃어버려 기분이 좋지 않았으나 묵어갈 곳이 이곳뿐이니 어쩔 수 없었습니다. 주인어른,
오늘은 이 방망이를 맡길 테니까 잘 맡아주세요. 귀한 것이니 잃어버리지 않도록 잘 부탁드려요. 주인은 귀한 거라는 말에 귀가 반짝 뛰었으나 입으로 아무렇지도 않은 듯한 얼굴로 말했어요. 해까지 방망이를 누가 가져가겠네. 주인 어른, 이건 예사 방망이가 아니에요. 때려라 방망이 하면 무엇이든지 나오는 신기한 방망이거든요. 그래, 알았다. 잘 맡아줄 테니 걱정 말아라. 나무꾼 소녀는 방망이를 맡기고 방에 들어가 누웠으나 좀처럼 잠이 오지 않았어요. 만일에 이 방망이마저 또 잃어버리면 도깨비에게 갈 수도 없고 평생 가난하게 살 수밖에 없으니까요. 이런저런 생각에 잠겨있는데 갑자기 밖에서 떠들썩한 소리가 울음소리가 들렸어요. 나무꾼 소녀는 무슨 일인지 궁금하여 나가서 물어보았어요. 주인이 어른이 돌아가셨어요. 저 방망이가 주인 어른을 마구 때려서 죽였어요. 소녀는 도깨비가 방망이를 주면서 하던 말이 떠올랐어요. 도깨비가 못된 주인에게 벌을 준 게 분명했습니다. 소녀는 주막집 식구들에게 당나귀와 보자기를 주인에게 맡겼다가 잃어버린 이야기를 사실대로 들려주었어요. 그리고 방망이를 주면서 도깨비가 한 이야기도 해주었습니다. 주인 어른은 당나귀와 보자기를 훔친 죄로 벌을 받은 거예요. 그러니 어서 당나귀와 보자기를 나에게 돌려주세요. 그대로 숨겨두었다가는 도깨비가 가만히 두지 않을 거예요. 아마 더 무서운 벌을 줄지도 모르잖아요. 소년의 말을 들은 주막집 식구들은 두려워서 벌벌 떨며 숨겨놓은 당나귀와 보자기를 돌려주었어요. 제발 다시는 이런 벌을 받지 않도록 해주세요. 나무꾼 소년은 이렇게 애원하는 주막집 식구들을 뒤로 하고 집으로 돌아왔어요. 가난한 나무꾼은 큰 부자가 되어 잘 살았답니다.